ఎవ్రీవన్, వెల్కమ్ టు మన కుకింగ్ కిచెన్. ఈరోజు మన రెసిపీ కొత్తిమీర నిల్వ పచ్చడి. కొత్తిమీర నిల్వ పచ్చడి అనేది 6 నెలల వరకు నిల్వ ఉంటుందండి. ఇప్పుడు నేను చెప్పే కొలతల ప్రకారం చేసుకుంటే అస్సలు పాడవ్వదు. మీరు కూడా ఈ విధంగా ట్రై చేసి చూడండి ఒకసారి. కొత్తిమీర రేటు తక్కువ ఉన్న రోజుల్లో ఇలా కొత్తిమీర పచ్చడి పెట్టుకుంటే ఒక 6 నెలల పాటు యూజ్ చేసుకోవచ్చండి. మీరు ఇక లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్దాం. కొత్తిమీర నిల్వ పచ్చడి కోసం 500 గ్రాములు కొత్తిమీర తీసుకున్నానండి నేను. ఇది శుభ్రం వాష్ చేస్తాను శుభ్రమైన నీటితోని. ఇది కట్ చేసుకుందాం. కట్ చేసుకుని దీన్ని తడిపోయే వరకు ఆరబెట్టుకోవాలి. ఈ విధంగా కొత్తిమీర అంతా కూడా చిన్న చిన్న ముక్కల కింద కట్ చేసేసుకోవాలండి. తడి ఏమాత్రం ఉండకుండా గాలికి ఆరబెట్టుకోవాలండి. ఎండలో పెట్టకూడదు, గాలికి ఆరబెట్టుకోవాలి. ఫ్యాన్ కింద పెట్టుకుంటే సరిపోద్ది. నిల్వ పచ్చడి కదా, తడి ఏమాత్రం ఉండకూడదు. కొత్తిమీర అంతా కూడా ఈ విధంగా చిన్న చిన్న ముక్కల కింద కట్ చేసుకుని ఒక క్లాత్ మీద వేసేసుకుని ఫ్యాన్ కింద పెట్టేసుకొని గాలికి ఆరిపోతుంది ఒక గంటలోకి. కొత్తిమీర అంతా కూడా ఈ విధంగా గాలికి ఆరబెట్టేసుకోవాలండి ఫ్యాన్ కింద. ఎండలో మాత్రం పెట్టకూడదు. గంటన్నర వరకు తడంతా లాగేసుకునే వరకు కూడా ఇలా ఆరబెట్టుకుని ఉంచుకోండి. కొత్తిమీర తడంతా ఆరబెట్టేసానండి. తడి మాత్రం లేకుండా అయిపోయింది. క్లాత్ మీద వేసి ఆరబెట్టేసాను కదా, ఒక 2 గంటలు అలా వదిలేసానండి ఫ్యాన్ గాలికి. తడంతా కూడా పోయింది. ఇది భోజనం చేస్తాం కదండి, ఆ ప్లేట్తో అయ్యింది. ఇప్పుడు ఇది మిక్సీ పట్టుకుందాం. అలాగే చింతపండు పై ఉట్లన్నీ తీసేసుకుని ఒక 100 గ్రాములండి. ఇంకా చూడండి ఈ విధంగానే ఒక 100 గ్రాముల పండు తీసుకున్నాను. ఒక 100 గ్రాముల బెల్లం మెత్తగా కొట్టేసి ఉంచాను గడ్డల కింద లేకుండానే. కాశ్మీరీ చిల్లీ పౌడర్ అండి, కలర్ బాగుంటుందనేసి తీసుకున్నాను. టీ గ్లాస్ ఉంటుంది కదండి, టీ గ్లాస్తో ఒక గ్లాసు తీసుకున్నాను. అదే సైజు గ్లాస్తో సగం సాల్ట్ తీసుకున్నానండి. ఇవన్నీ మనం ఇప్పుడు మిక్సీ పట్టుకుందాం. ఈ విధంగా కొత్తిమీర కొద్దిగా వేసుకుంటాను. కొంచెం సాల్ట్ అది వేసుకుంటూ కచ్చాపచ్చగా పట్టేసుకోవాలండి. అన్నీ కొద్దిగా వేయాలి. వేసి కచ్చాపచ్చగా పెట్టేసుకోవాలి. చూడండి ఈ విధంగా కచ్చాపచ్చాగా పట్టుకొని ఒక బాక్స్లో తీసేసుకోవాలండి. పురాగా నలగక్కర్లేదండి, ఈ విధంగా పెట్టుకుంటే చాలు. ఇప్పుడు మిగతా కొత్తిమీర కూడా వేసేసుకుందాం. ముందులాగే బెల్లం, చింతపండు, సాల్ట్, కొత్తిమీర వేసండి. మళ్ళీ రెండోసారి కూడా పెడుతున్నాను మిక్సీ. అదే విధంగా మిగతా కొత్తిమీర అంతా కూడా వేసేసుకునండి. మిగిలిన చింతపండు, బెల్లం అంతా వేసేసుకోవాలి. మిగిలిన సాల్ట్ కూడా వేసేసుకోవాలండి. ఇవన్నీ మళ్ళీ మిక్సీ పట్టేసుకుందాం. కొత్తిమీర అంతా కూడా ఈ విధంగా కచ్చపచ్చగా పట్టేసుకోవాలండి మిక్సీ. తర్వాత కారం పోసుకోవాలి. ముందుగా తీసుకున్న కారం అంతా కూడా వేసేసానండి, ఉల్లిగ్రాసుల కారం అని. ఇప్పుడు ఇదంతా కలిసిలా కలుపుకుందాం. ఈ కొత్తిమీర పేస్ట్లో కారం అంతా కూడా కలిసిపోయిందండి, బాగా మిక్స్ చేసుకున్నాను. కొద్దిగా ఆయిల్ వేస్తున్నాను. సన్ఫ్లవర్ ఆయిల్ తీసుకున్నానండి నేను. ఈ విధంగా తయారు చేసిన పచ్చడిని ఇలా 3 రోజులు ఉంచేసుకోవాలండి. అంటే ఈ రోజు పెట్టాం కదండి, రేపు ఉంచేసుకుని ఎల్లుండి తిరగ కలుపుకోవాలి. పోపు కూడా అప్పుడే వేసుకుందాము. మూత పెట్టేసుకుని 3:30 తిరగ కలుపుకుందాం. పచ్చడి పెట్టి 3వ రోజు వచ్చేసిందండి. ఇప్పుడు ఈ పచ్చడిని ఒకసారి కిందకి పైకి కలిపేసుకుని మళ్ళీ ఇంకోసారి మిక్సీ పట్టేసుకుందాం మెత్తగా ఇలాగా. మిక్సీ జార్లో కొంచెం వేసుకునండి మెత్తగా మిక్సీ పట్టేసుకుందాము. ఈ విధంగా పచ్చడి అంతా కూడా మిక్సీ పట్టేసి ఒక బౌల్లో తీసానండి. ఇప్పుడు పోపు తయారు చేసుకుందాం.
ఇప్పుడు పోపు కోసం పెట్టిన ఆయిల్ వేడెక్కిందండి. ఇందులో 2 టేబుల్ స్పూన్స్ శనగపప్పు వేసుకుంటున్నాను. దీన్ని కొంచెం వేపుకుందాం. ఇందులోనే 1 టేబుల్ స్పూన్ ఆవాలు కూడా వేసేద్దాం. 1/2 టేబుల్ స్పూన్ జీలకర్ర, కొద్దిగా మెంతులండి, ఓ 10-15 గింజలు ఉంటాయి అంతే. వేసుకోవడం వల్ల పచ్చడి టేస్ట్ వస్తుంది. ఎక్కువ అయితే మళ్ళీ చేదు వచ్చేస్తుంది. కొద్దిగానే వేసుకోవాలి. వీటిని ఇలా వేగనిద్దాం. ఇప్పుడు వెల్లుల్లి కొట్టి ఉంచానండి, కొద్దిగా పొట్టి తీసి లైట్గాని, ఒక 20 ఉంటాయి. ఇవి కూడా వేసేసుకుందాం. కొద్దిగా కరివేపాకు కూడా వేసుకుందాం. కొద్దిగా పసుపు వేసుకోవాలండి, బాగా తక్కువ. ముందుగా వేసిన సాల్ట్ కొద్దిగా తక్కువైందండి, అందుకు నేను 1 టేబుల్ స్పూన్ వేసుకుంటున్నాను. మీరు కూడా చూసి వేసుకోండి. సరిపట్టుకుంటే పర్వాలేదండి. ఏదైనా కొంచెం తక్కువైంది అనిపిస్తే సాల్ట్ కలుపుకోండి. మళ్ళీ పోపు తయారైపోయిందండి. స్టవ్ ఆఫ్ చేసుకుందాం. పోపు చల్లారిపోయిందండి ఆయిల్. ఇప్పుడు పచ్చడి కలిపేసుకుందాం ఇందులోనే. నిల్వ పచ్చడి కదండి, వేడిగా ఉన్నప్పుడు వేసుకోకూడదు. ఆయిల్ వేడిగా ఉన్నప్పుడు, కొంచెం ఆయిల్ చల్లారిపోయాక అప్పుడు వేసుకోవాలి పచ్చడిని. ఈ విధంగా పచ్చడి అంతా కూడా వేసేసుకున్నాక ఈ పోపులో కలిసిపోయేలాగా మొత్తం అంతా కలిపేసుకోవాలండి. పచ్చడి అంతా కూడా ఈ విధంగా బాగా కలిపేసానండి ఆయిల్లోని. ఇప్పుడు బాగా వేడి చల్లారిపోయింది. బాక్స్లోకి కొంచెం ఆయిల్ వేసానండి. ఆయిల్ వేసి బాక్స్ అంతా కూడా ఇలా తిప్పేసుకున్నాను. ఇందులోకి పచ్చడిని పెట్టేసుకుందాం. అంతేనండి. ఈ పచ్చడి 6 నెలల వరకు నిల్వ ఉంటుంది. ఏమాత్రం తడి లేకుండా చేయడం వల్ల ఒక 6 నెలల వరకు కూడా పాడవకుండా ఉంటుందండి కొత్తిమీర పచ్చడి అనేది. ఇది రైస్లోకి, అలాగే ఏదైనా దోశలోకి కట్ట కూడా చాలా బాగుంటుంది. మీరు కూడా ఈ విధంగా ట్రై చేయండి. నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.